내 귀는 레몬빛. 작고 귀여운 어린 양한 마리가 살았어요. 그런데 한쪽 귀가 노란색이었죠. 이웃에 사는 염소와 돼지들이 노랑 귀를 보고 놀려댔어요. 어이, 레몬귀! 오늘도 시큼하니? 염소가 킥킥거렸어요. 이봐, 지지기! 오늘도 냄새가 고약하구나! 돼지가 꿀꿀거렸어요. 할아버지 양이 어린 양을 달래주었어요. 안녕, 별빛 귀야. 저런 멍청한 소리에는 귀 기울이지 마라. 하지만 어린 양은 눈물을 뚝뚝 흘렸어요. 풀밭에 가면 염소가 보드라운 풀을 모조리 먹어치웠고, 샘터에 가면 돼지가 물을 모두 마셔버렸고, 마음에 쏙 드는 자리를 찾아내도 이미 다른 양이 앉아서 쉬고 있었어요. 늘 나쁜 일만 생겼어요. 그게 다 노랑귀 때문이었어요. 노란 귀를 잘라버리면 하얀 귀가 생기지 않을까요? 어린 양이 할아버지 양에게 물었어요. 더 좋은 수가 있단다. 노란 귀를 하얀색 물감으로 칠해주마. 정말이에요, 할아버지? 어린 양은 뛸 듯이 기뻤어요. 어린 양은 물감이 들어갈까봐 눈을 꼭 감았어요. 귀가 점점 축축하고 무거워졌어요. 이제 귀가 하얘졌어요? 눈처럼 새하얗구나. 어린 양은 눈을 뜨고 주위를 둘러보았어요. 우와, 예쁜 꽃과 부드러운 풀이 잔뜩 돋아나 있었어요. 어린 양은 풀을 배불리 먹었어요. 어린 양은 목이 말라 샘터로 달려갔어요. 어쩜 돼지가 곧장 자리를 비켜주었어요. 맑고 깨끗한 샘물은 꿀맛이었어요. 어린 양은 싱글벙글 웃으며 풀밭을 거닐다가 마음에 쏙 드는 자리를 찾아냈어요. 하지만 이미 염소가 누워 있었어요. 하는 수 없지. 옆자리가 훨씬 좋은걸? 귀가 하얘지니까 좋은 일만 생기는구나. 어린 양이 한참 놀고 있는데 먹구름이 몰려왔어요. 이런, 비가 오잖아. 염소가 투덜거리며 뛰어갔어요. 비에 젖은 풀이 촉촉해서 더 맛있을 거야. 어린 양은 오히려 즐겁게 뛰놀았어요. 비가 개자 돼지가 웅덩이에서 뒹굴며 자꾸 흙탕물을 튀겼어요. 내 하얀 귀에 흙이 튀잖아. 어린 양은 한껏 귀를 뽐냈어요. 하얀 귀라고? 내 귀는 노란색이잖아. 잊어버렸냐? 이 지지기야? 어린 양은 깜짝 놀랐어요. 그럴 리가 없어. 내 귀는 하얗단 말이야. 어린 양은 부들부들 떨며 웅덩이로 다가갔어요. 한쪽 귀는 여전히 노란색이었어요. 틀림없었죠. 어린 양은 엉엉 울면서 할아버지 양에게 달려갔어요. 비가 와서 물감이 지워져 버렸어요. 다시 칠해주세요. 제발요. 사실은 말이야. 내 귀는 쭉 노란색이었단다. 붓에 물만 묻혀서 칠했거든. 정말이에요? 정말 내 귀가 쭉 노란색이었나요? 그렇단다. 하루 종일. 할아버지 양이 다짐하듯 말했어요. 하지만 내가 하얀 귀라고 하니까 모든 게 달라졌잖니. 다음 날 어린 양은 염소와 돼지를 만났어요. 안녕, 레몬귀야. 오늘도 시큼하니? 안녕, 지죽이야. 오늘도 지주 냄새가 고약하구나. 어린 양은 염소와 돼지에게 씩씩하게 말했어요.
안녕, 오늘부터는 별빛기라고 불러줘. 알았지? 깜깜한 밤이 되었어요. 밤하늘에 초롱초롱 빛나는 별을 보고 모두들 생각했지요. 어린 양의 노란 귀는 별빛 귀가 틀림없다고.